손호영은 OPS 위로 MVP 차지했다. 구자욱은 OPS 위로 골든글러브 차지했다. 문보경은 적공으로 144경기 모두 출전했다. 김재환은 잠실에서 29개의 홈런을 기록했다. 강백호 3년 만에 OPS 0.8을 넘겼다. 최정은 이승엽을 넘어 최다 홈런의 주인공이 되었다. 손호영은 트레이드 LG에서 롯데로 이적했다. 노시환은 23시즌 홈런왕으로 골든글러브를 차지했다. 박건우는 부상으로 89경기밖에 뛰지 못했다. 송성문은 벌컵으로 OPS 0.9를 넘겼다.